বিশ্বকাপর বল খেলা আইলে চাইর ফাঁচ জন, আত আষ্ট 10 জন চার দোয়ানত বই বল খেলা চার দে। এক্সপায়ার ডেট গেইয়ে গই দে বুড়ো বিড়ি মাইল লই বইস্যে দে, ফানর খিলি লই বইস্যে দে। খেলা চলের দে কাতারত, এত্তুন হর দে রাইতে 3টাত উডি গেইয়ে দে ফাড়িয়েরে। হনদিন তাহাজ্জুদর নমাজর লাই ন উডে ভাই। এই বুড়ো উডিয়ো ভাই, ফানর খিলি লই, বিড়ি মাইল লই। মার, মার হর দে, ঠেং ইয়ান একজনে কাঁদর উদ্দি তুলি দিয়ে দে। এডে মিলাদত আইলে যেন সাপ্তাহানিক অইয়ে ভাত ফানি চাইরগে ফান। আঁর দুঃখ অইল দে এডে। গোল হই দে তো টুলত্তুন চিত অইয়ে, ইয়ানর হতা ন হই। হতর মুসিবত। এক্কানা লাড়াচাড়া গরা ফরের দে, মন দিল মাইন্ড ফ্রেশ থাইবার লাই। ঠিক নে? ও বাইশ বিয়ারি অলে বাইশ বেইস্তো আনে দে, অথচ মাছও আছে, ফানিও আছে, তবু আঁডু ইবা দি। ঠিক নে? মাছও আছে। কিরে ওডা তুই ইল্লা লারর কা, হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়াল্লাই আঁইও অনরারে এক্কানা লাড়াচাড়াত ন রাকিলে, কবরস্থানত যেইল্লা মরা জিয়ারত গরা ফরে, আর তেইল্লা গরা ফরিবো দে, শুধু কেতাব আলু সনন বাকি থাইবো দে। ইয়াল্লা এক্কানা লাড়াচাড়ার ভিতরে মদিনার খুশবু আন যদি ঢুকাই দিত ফারি দে অয়, তইলে জান্নাত অবধারিত অই যাইবো গই, বড় গরি হঅ। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হানা বাইত্তে বিসমিল্লাহ, হানা ফাত দিতে বিসমিল্লাহ, ভাত বাইত্তে বিসমিল্লাহ, লুটি বেলতে বিসমিল্লাহ, ফরেন না? ইয়াডে কি বিসমিল্লাহ? ও ভাই, মোবাইল উগ্গা আছে বড় বিসমিল্লাহ। ইবা সালুন ঠেলে দেড় বিসমিল্লাহ। ওই মোবাইল ইবা ধরি লই দে ভাই। হতর বিসমিল্লাহ ফরের, ফুয়ারে শিখাই দের দে, তোর বাপ বিয়াক্কলরে ভাত খাই যাইতে হ। হতর বিসমিল্লাহ ফরি ফেলাইছ। এইল্লা বউত ফজিলতওয়ালা বউ আছে তো। ফুয়ারে শিখাই দের দে, তোর বাপ বিয়াক্কলরে কি? ভাত খাই যাইতে হ। গাল্লান আল্লায় দিয়ে মাইয়াফুয়া অলরে। ওবা মা জননী অল, গোস্সা ন অইয়ো। কারণ ওই আঁই আরেকবার হইলাম, এম, এম মানি ম্যান, ম্যান মানি মানুষ এরি, ফুরুষ। ঠিক নে? ফুরুষ ইবা শান্ত। আর W, W ইবা ওম্যান। ওম্যান মানি উল্টো মহিলা। ডাবলিউ যেন বেকা, ডাবলিউ ওয়াবি ইবো বেকা। এই যে হন নি? ডাবলিউ, ইতারা না মাতর। ডাবলিউ ইবা যেন উল্টো, ইতারাও উল্টো। বালা কইলে এন্ড বাজাই দিবো দে ভাই। ডাবলিউ দে। বুঝি গেইছ গই। বউত বড়। এনে এক ঘর এক ঘর আছে দে ন, এনে কান লাগাই বই লই দে, উইতে কি কর? এর দূরত বাজাই দিয়ে দে। উল্টো দে ভাই, উল্টো দে। এক্কানা মারে সালাম গরের দে, বাফেরে কদম ধরি সালাম গরের দে, ওস্তাদ অলরে কদম ধরি সালাম গরের দে। হত্তর মলই ফেট হত্তর, আঁতুড়ি বার গইল্লে দুই লাই অইবো। শিরিক! আচ্ছা। শিরিক কই ফেলাইল দে। মারে সালাম গরগি দে, বাফেরে সালাম গরগি দে, ওস্তাদরে সালাম গরগি দে। কি কই দে? শিরিক। ওডা শিরিক কে কইয়স? হদে উইত অইস দে। হল্লা ইবা কি অইয়ে দে? উইত অইয়ে দে, শিরিক অইয়ে। ফটিয়ার ধান লইক্কে দে উন উইতর না শীতত? এ ফুতানি না মাতর কা? তো শীতর বাতে উন ইতে কার কেনে? লা ইলাহা ইল্লাল্লাহু। চুমা দি নে? ইবা আঁই ন দি। ইবা আদম আলাইহিস সালামে জান্নাতত ঢুকিবার সময় দিয়ে দে। চুমা ইবা সিদ্দিক আকবর রদিয়াল্লাহু দিয়ে দে। চুমা ইবা হযরত উমর রদিয়াল্লাহু দিয়ে দে। ঠিক নে? আঁরা এক্কানা মহব্বত গরি রসুল পাকের নাম মোবারক উনিয়েরে কি দি দে? মলই কি কর? বেদাত অইয়ে, শিরিক অইয়ে, চুমা কা দিয়স? চুমা ইবা শুদ্ধ ন অয়, ইবা শিরিক অইয়ে, ইবা বেদাত অইয়ে। কেন মলই ওডা? তুই শিরিক আর বেদাত কইলি দে, তুই যেন জীবনত কেউরে চুমা ন দস ফান। অইছে হন নি? এনে 500 ফুয়া যেন রেডিমেড অই গিয়ে ফান। হত্তর হারামজাদা ইতে খিয়াল গরছে? নয়া বিয়ে গরি, নয়া বিয়ে গরি, ও ফুতর ফুত, গালত স্টিক টেপ লাগাইয়েরে ফালঙর লুডিস না, বউয়ে লাথি মারিবো দে, গোলপোস্টত গলবি গই এক্কেবারে। ইতারা ফাতলা গোস্সা অর ফাল্লা। চুমা বলে বেদাত। ইতে জীবনে যেন কেউরে ন দে ফান। ও ফুতর ফুত, 24 ঘন্টা ধরা কর দে চুমাই চুমাই। শেষ গরি গুছ বিয়াগ্গুন বলাৎকার গইত্তে গইত্তে। আঁরে যদি সরকারে হনো দায়িত্ব দিতো অরি, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা লটকাইতাম। এই ফুতাইনরে। সরকারে যদি আঁরে হনো এক্কানা দায়িত্ব দিতো, তো তুই তৌহিদি জনতাগুন এক্কানা সইদি রাকিস। ইতারাও বলে আঁরারে সইদের, সুন্নি অলর ভুল ধরের। সুন্নি অলর ভুল তোরা ধরর দে ন ডো। আঁরারে ডাকের দে মেদাত। গালর ফালা গতর, মাজারত ন যাইবা, জুলুসত ন যাইবা। এইসব। অনশন ন গরিবা, মাজারত ন যাইয়ো, মা বাবার কদমত সালাম ন দ্যো, সালাতু সালাম ন ফরিগো, নুরুন নবীরে সালাম ন দ্যো, আজানর আগে সালাম ন দ্যো, সম্মিলিত ফরজ নামাজর ফরে মুনাজাত ন গরিগো, জানাজার ফরে মুনাজাত ন গরিগো। তো কি তোরা? ইয়ান ন গরিস, ইয়ান ন গরিস, ইয়ান ন গরিস। তো গইত্তাম কি? চুল্লুন আঁচাই দিতাম না, হদে ইয়ান গরিত তারর। এই চুল আঁচাই দন। এই ফুতাইন আতিক্কা ফইর লামি দুই চাইর ফাঁচ জন গোসল গরিলে মনে অদ্দে যেন নারিকল বাঁশর ফান। এই ইতারাও বলে আঁরারে শিরিক বেদাত বুঝার। আল্লাহ এরকম বাঁদর অলত্তুন আল্লাহ আঁরার সুন্নি জমাতরে হেফাজত গরক। আলামিন। ইবা শুধু সীমাবদ্ধ জাগার নবী ন। ইবা তাহতে সরারও নবী, লামকানরও নবী। ঠিক নে? ইয়া বউত মলই অলে হদে বিশ্ব নবী, বিশ্ব নবী। আঁরা বেয়াক্কল মানুষ ওডো। বিশ্ব ইয়ান তো এক্কান সীমাবদ্ধ জাগা। এইসব হন নি? আমেরিকার প্রেসিডেন্টরে হদে বিশ্ব নেতা। ট্রাম্প না দরম ইবেরি। তারফরে চীনের রাজারেও হদ্দে বিশ্ব নেতা, পরাশক্তি। রাশিয়ার ইবারেও হদ্দে বিশ্ব নেতা। তো নুরুন নবীরেও বিশ্ব নবী হইলে এউন ওয়াইন্য অই ন গেইয়ে? উন ন মাতর কা? নুরুন নবী কি বিশ্ব নবী নে? ইবা কুল কায়নাতর নবী। এইসব হঅ না। ইবা কিয়র নবী? কুল কায়নাতর নবী। ইবা তাহতস সরার নবী, ইবা লামকানর নবী, ইবা আরশর নবী, ইবা জান্নাতর নবী। ঠিক নে? কি বিশ্ব নবী, বিশ্ব নবী গরর? আগল ওডা কুরে খাইয়ে না তোরে? শুয়োরে ফেশাব গরিয়ে না মাথার উদ্দি? কি বিশ্ব নবী, বিশ্ব নবী গরর? খবরদার। ইবা বিশ্ব নবী ন। ইবা আরশর নবী, লামকানর নবী, তাহতস সরার নবী, কুল কায়নাতর নবী। ইবা এন কি? এডে ন, এডে ন, জান্নাতত। উরে নিচে ডাইনে বামে এডে হনো মিক্কা ভাব নাই, ইবা নবী অলর নবী। বড় গরি হঅ। নবী অলর, ইবারে হদ্দে ইমামুল আম্বিয়া। বড় গরি হন। আচ্ছা, কাফের উগ্গা আইয়েরে, অনা বিরক্তি লান না? কাফের উগ্গা আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে গম লার, কলমা ফইত্তো মনে হর। আঁর নুরুন নবী হদ্দে, আল্লাহ এনে আঁরে যা দিয়া ফরে ঢালি দিয়ে। ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আল্লাহ কিয়ামত পর্যন্ত আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকব। কিয়ামত পর্যন্ত বন্টন গরিবো দে দুনিয়ারে, কুল কায়নাতরে। আইয়ন ভাই অল, মুরব্বি অল। তো কাফের ইবা হদ্দে, ইয়া রাসূলুল্লাহ, অনরে ভালা লাগের, কলমা ফইত্তো মনে হর। তো আঁর নবী হদ্দে কলমা ইবা ফরি ফেলো না। হদ্দে ফরি ন ফারির দে, আঁত্তু এক্কান আরজু আছে দে, অনে এন এক্কান মোজেজা আঁরে দেহো, যিয়ান দেইলে আঁর রুহ খুশি অই যাইবো, কলমা ইবা এনে ফইত্তে বাইদ্য অই যাইয়ুম গই। আঁর রসুলে হদ্দে তোরে ছাড়াছাড়ি নেই। যা নিয়ামত আল্লায় তো বেগ্গুন আঁরে, এক্কান বড় গরি হঅ। আঁর নুরুন নবী হদ্দে ওই কেউ যাই বাগান ইয়ানত গলো গই, খেজুর বাগান ইয়ানত গলো গই। ইবা গল্লইয়ে। তো বাগানত গলে কি হইবো হইত্তারা নি, তোঁয়াত্তে যে খেজুর গাছ ভালা লাগে, ইবারে হইবো দে, হইবো তোঁয়ারে নুরুন নবীয়ে ডাকের। হ্যাঁ, নুয়াই দে সারেং কইল্লে অইলো। বড় গরি হঅ না। আরো বড় গরি হঅ। বিশ্বকাপর বল খেলা আইলে চাইর ফাঁচ জন, আট আষ্ট 10 জন চার দোয়ানত বই বল খেলা চার দে। এক্সপায়ার ডেট গেইয়ে গই দেইল্লা বুড়ো বিড়ি মাইল লই বইস্যে দে, ফানের খিলি লই বইস্যে দে। খেলা চলের দে কাতারত, এত্তুন হদ্দে রাইতর 3টাত উডি গেইয়ে দে ফাড়িয়েরে। হনোদিন তাহাজ্জুদর নামাজর লাই ন উডে ভাই। এই বুড়ো উডিও ভাই, ফানের খিলি লই, বিড়ি মাইল লই। মার, মার হদ্দে ঠ্যাঙিয়ান একজনর কাঁধর উদ্দি তুলি দিয়ে দে। এডে মিলাদত তাইলে যেন সপ্তাহানিক অইয়ে ভাত ফানি চাইরগে ফান। আঁর দুঃখ অইল দে এডে। গোল হই দে তো টুলত্তুন চিত অইয়ে, ইয়ানর হতা ন হই। হতর মুসিবত। এডে চিল্লাইলে লাভ আছে, উন আল্লার লই ব্যবসা গরিদ্দে। আন্না মান তাজারা ইলাল্লাহ। উন ব্যবসা হার লই গরিদ্দে? এডে চিল্লাইতে চিল্লাইতে, দরুদ শরীফ ফইত্তে ফইত্তে, আল্লাহ আল্লাহ জিকির গইত্তে গইত্তে মরি গেলে বেহেস্ত। দলিল আছে। আল্লায় জোরে মাতিবার তৌফিক দোক। বড় গরি হ। আহা। য, খাজুর বাগানত য, যে খাজুর গাছ তোঁয়াত্তে কি লাগে? ইবারে নুরুন্নবীয়ে ডাকে বুলি হইয়ো। ইতে হঅ দেন কেন হতা? খাজুর গাছ কেন আইবো? বুঝত তো ন আইয়ে। আঁর নবীয়ে হদ্দে য, কারণ আল্লায় যা নিয়ামত দিয়ে নুরুন্নবীরে দি ফেলাইয়ে, হঅ না। তরাতরি ইবা যাইয়েরে খাজুর গাছর এডে গেল গই ভাই। হইবারে হইলে গমর, উন যাইবো কিনে, হদ্দে ইবা লাম্বা আছে। ইবারে হই চাই, ওবা খাজুর গাছ, তোঁয়ারে নুরুন্নবীয়ে ডাকের, এইসো, তোঁয়ারে নুরুন্নবী, আহা, আঁর রসুল পাক বাইরে দূরে দাঁড়িয়ে আছেন, শাহাদাত আঙ্গুলরে ইশারা গইল্লো দে, ওয়াসাআ ইলা খিদমাতিশ শাজার। ও খাজুর গাছ, আর দেরি ন গরিস, শুধু আঙ্গুল মোবারক দি ইশারা গইর্গে দে ভাই, দেকের দে খাজুর আইমান, আইসার, খাজুর গাছ দে লরের ভাই। একবার ডাইনে উজু, একবার মাশরেক মাগরেব, ফুগে ফশ্চিমে লরের। ইতে হদ্দে খাজুর গাছ যে লরা শুরু গইর্গে, আঁরে তো উত্তর দইন গরিবো। ইবা হইক্কা ফরে হোয়া ন যা। ইবা লরের দে ন, গোরার দে। এইসো। ইবা লরের দে ন, গোরার দে। দেকের দে আঁর রসুল পাকের আঙ্গুলের ইশারা মাইরগে দে। দেকের দে মানুষ উইবা আইবার আগে খাজুর গাছ আঁর নবীর সামনে আইয়েরে সিজদার মইধ্যে ফরি গিয়ে গই, বড় গরি হঅ। আহা। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। খাজুর গাছ বড় গরি গরি নবীরে সালাম দেদ্দে। অবুক উইবা আইয়েরে, কাফের ইবা আই বলে তরাতরি সইদাত ফরি গেল গই। হায়রে, উগ্গা গাছে নবীরে চিনি ফেলাইল। আর আঁই মানুষ অইয়েরে এত্ত বড় নবীরে ন চিনিলাম। ইয়া রাসূলুল্লাহ, আর হনো হতা নাই, ডাইরেক্ট অনর জবানে আঁরে কলমা ফরাই দঅ, লা ইলাহা মুহাম্মদ। খুদনসিব আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা বড় হোয়াইল্লে। এ ওয়াজ খেয়াল আছে না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আইজো আঁর নুরুন নবীরে দেইক্যে না? ন দেকে, ইবা ম্যানেজার আনি দিয়ে দে না, বিশ্বস্ত এবং আমানতদার, কিয়র লই হনোদিন মিছা হতা ন হয় দে, কিয়র কেঁচাইলত ফাঁড়া ন দে দে, ইবা অইলদে আঁর নবী, ঠিক নে? আঁর রসুল পাক উগ্গা খাজুর গাছর নিচে বইস্যে, মা খদিজার বাগানর খাজুর গাছর নিচে। অনরাত্তে জুরার না? 2-4-10 মিনিট না হনো বিরতি দিয়ুম? জুমলাই যার মান হাডি গেলে গই, নইলে আঁই আবার শুরু গইত্তাম দেরি। বুইজ্জো? না, হনো ঝামেলা অইলে দুই এক টান মারি আইয়ো না বাআরে যাই। কারণ হনো ঝামেলা নাই তো, ইয়ে মসজিদ ন। সুযোগ উগ্গা হনো দিয়ুম না, তইলে তো খেয়াল গরো, ইবা জুরার এক্কানা। আচ্ছা যাক, আঁই আর দেরি গইত্তাম ন, ইয়ান মুদোয়ান মারি দিয়ে ন ভাই। আল্লায় বুঝিবার তৌফিক দোক, আমিন। এক্কানা লাড়াচাড়া গরা ফরেদ্দে, মন দিল মাইন্ড ফ্রেশ তাইবেল্লাই। ঠিক নে? ও বাইশ বিয়ারি অলে বাইশ বেইস্তো আনে দে, অথচ মাছও আছে, ফানিও আছে, তবু আঁডু ইবা দি। ঠিক নে? মাছও আছে। কিরে, তুই ইল্লা লারর কা? হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়াল্লাই আঁইও অনরারে এক্কানা লাড়াচাড়াত ন রাকিলে কবরস্থানত যেইল্লা মরা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে, শুধু কেতা বালু সনন বাকি তাইবো দে। ইয়াল্লাই এক্কানা লাড়াচাড়ার ভিতরে মদিনার খুশবু আন যদি ঢুকাই দিত্তারি দে অয়, তইলে জান্নাত অবধারিত অই যাইবো গই, বড় গরি হঅ। ওবা মা বইন অল, অনরা খিয়াল গরিগন, ইয়ান মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়ান দিদ্দে। স্বামীরে ন মানো দে, ফর্দা ন গরো দে, তুই তুকারি গরেদ্দে একজনরে একজনে, শেষ পর্যায়ে জামাইর ভাত হাওয়া অই যার গই, ইতরও মাথা গরম, ইবাও তুই তুই গরের। তালত বাজিল ভাই, আর হদুয়া দে দৌড়ি অলে তাল দে দে। দূর মাইয়ার মা অলে, "অ ঝি, তুই কি গরর?" হদ্দে আঁই আঁর অরল্লাই ভাত বাড়িদ্দে, তোরে কিয়ে ভাইয়ে? ভাত এগুন তুই কা বারর, একজনরে দেছ না, তুই তোর জামাই লইয়া না, না খাবি দে এক্কারে। বাজাই দিয়ে না ফেঁস? হানাত বিষ দিলে ওষুধ টষুধ দি ভালা গরা যায়, কিন্তু হনো মাইয়াফোয়ার হানত বিষ ঢালি দিলে ভাই, এই যে হন নি? ইতারা হনো ফাতলে গোস্সা ফাল্লা। ইয়াল্লাই, ও ভাই, বউ তালাক দনে জায়েজ আছে, অরি তালাক দনে যদি হনো ফতা থাইকতো, কয়েক লাখ অরি তালাক অই যাইতো ঝিয়ের জামাইর আতত। অইছে হন নি? ঝিয়ের জামাইর আতত কয়েক লাখ অরি তালাক অই যাইতো এতদিনে। কারণ যে তাল দি মাইয়াফোয়ারে বরবাদ গরি গিয়ে। আর ইফে ফাল্লাত ফরগেলি নে? তইলে তো বাঁচি গেইয়িস গই। হামিনও কম আছে, তোর তো ঝামেলা নাই। তইলে আইয়ন নিয়াম, এইল্লা জানালা খুলি কে কে ন চান না? কে হঅ না? জানালা খুইল্লে রাতিকে বাগান উজু চোখ গেইয়ে। খেজুর বাগান উজু চোখ মোবারক গেইয়ে। আঁর নবীরে দেখি, হায়রে, আঁর ম্যানেজার ইবা কি আনিল, ইবা তো নিয়ামত। ইবা আল্লাহর নূর। ইবা কি? আল্লাহর পেয়ারা রসুল হাম গরেদ্দে হইল্যা চঅ। খেজুর গাছর মইধ্যে ডৌল হদুয়া লাল ন অইয়ে, হদুয়া অকেজু মিক্কা ন অইয়ে, এই যে হঅ না, লাল অইয়ে, হদুয়া অকেজু। আঁর নুরুন নবী কিরগা, আঙ্গুল মোবারকর ইশারা দি দি আগাছাগুনরে কিরের? এই যে হঅ না, ফেলাই দের। উন দেখের দে হনে? মা খদিজাতুল কুবরা রাদিয়াল্লাহু। ও বউক, আঁর ম্যানেজার ইবা কি আইন্যে দে? ইবা তো ব্যক্তি ন, মানুষ ন। ইবা তো উগ্গা আল্লাহর নূর। ইবার লগে তো ডাইরেক্ট লামকানর আল্লাহর লগে সম্পর্ক। যার আঙ্গুলর ইশারায় অকেজো খাজুর ফাতা ঝরি যারগই। আবার যিন্দি যাইতো হঅর ইন্দি যারগই। ইবা বাদ দিয়েরে আর উগ্গুয়ারে ডাকিলে ইবা আই যারগই। হা হা, শেষ পর্যায়ে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চিন্তাত ফরি গেল গই, আঁর নবীর এই ঘটনা ইয়ান দেখি। মাইসারা ম্যানেজার সিরিয়াত্তুন শামত্তুন আইস্যে। ওবা ম্যানেজার সাব, মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা জিজ্ঞাসা গরেদ্দে, ওবা ম্যানেজার সাব, অনে যে মানুষ আইন্যন, ইবারে ভালা গরি চিনন না? হদ্দে কিয়া, হনো অসুবিধা অইয়ে না? হদ্দে এনে চিনন না? হদ্দে আমার চিনন টিনন ন বুঝি, আরবত যাত্তে ফুছর লই কাবার এরিয়াত উগ্গুয়া মানুষ খারাপ ন হয়, বেগ্গুনে ভালা হইয়ে দে। বেগ্গুনে কি হইয়ে দে? উগ্গুয়া মানুষ কি ন হয়? সুবহানাল্লাহ। আল আম্বিয়াউ মাসুম, নবী অলর গুনাহ আছে না? এই যে হঅ না, গুনাহ নাই। আইয়ন ভাই অল, মুরব্বি অল, হত্তর নিয়ামত, হত্তর ফজিলত, চিন্তা গরন। অ মা, ডাকি লই আইয়্যো। আঁর নুরুন নবীরে ঘর মোবারকত লই গেইয়্যে। গোডা ঘর আলোকিত ন না? দয়াল নবীরে যেত্তে ঘর মোবারক লই গেইয়্যে, নূরর ফোকাস বার অর। অ মা, এক্কান হতা হইতাম চাইলাম দে, ম্যানেজারে হদ্দে, হদ্দে কি হতা? হদ্দে সিরিয়াত শামত এক্কানা ফাটি ফত্তরর লই ফরিচয় গরি দিবার লাই। আঁই তো বুড়া অই গেলে আর ইক্কা যাইত ফাইত্তাম ন, আঁই ইক্কা তাইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইক্কা ফাটাইত ফাইত্তাম। ইবারে লইয়েরে হনো সিরিয়া যাইয়ুম গই নে, ইয়ামানত যাইয়ুম না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, তইলে লই যঅ না। ভিতরে তো এক্কান যিয়ান দেইক্যে ইয়ান তো কলবত গুজুরের। বড় গরি হঅ না। আরো বড় গরি হঅন। লই গেইয়্যে। মাইসারা হদ্দে অনরে সিরিয়া লই যাইদ্দে, শামত লই যাইদ্দে, ইয়ামানত লই যাইদ্দে। এডে এক একজনর ভাষা এক এক রকম, হিব্রু ভাষা, সিরিয়ানি ভাষা, অইল্যা ভাষা, হত জাইত্যা ভাষা থাকে, ঠিক আছে না? আঁরা এনে মানুষ মুসলমান না, কিন্তু পৃথিবীত ধর্ম আছে দে এহন বর্তমানে 10,000। হ হাজার? ধর্ম, ধর্ম। আঁরা হউয়া চিনি, ধর্ম 10,000 আছে। এহন আঁর নবীরে ম্যানেজারে হদ্দে, হদ্দে এক একজনর ভাষা এক এক রকম, অনে তো নয়া মানুষ যাইতা লাইগ্যো। অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম অনে উনিবেন দেরি। আঁর নবী হদ্দে বুড়া মাইনষরে হাঁসানি শিকার ফান অইয়ে। বুইস্তু মুআল্লিমান, আল্লায় আঁরে শিক্ষক হিসাবে ফাটাইয়ে দে। শিখিবার লাই ন, শিখাইবার লাই। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। ইবা কোরআন শরীফর আয়াত। আল্লায় শিক্ষক হিসাবে দুনিয়ার জবিনত আল্লায় আঁর নবীরে শিখিবার লাই ন, শিখাইবার লাই। বুইস্তু মুআল্লিমান। ইয়াল্লা আঁর নবী হনো ইউনিভার্সিটির ছাত্র ন, ইবা গোডা দুনিয়ার শিক্ষক। সুবহানাল্লাহ। বড় গরি হন। ইয়া বউত মলই অলে হদ্দে আঁর রসুলে আলিফ বা তা ন জানে, আঁর রসুল নিরক্ষর হদ্দে, এইল্লে কন্ডম দুর্ঘটনায় ফুয়াছা হদুয়া মলই অইয়ে দে বউত নাই নিয়ে। এই সেইতার ন মাতর কা? তোরা ন মাতিলে বুঝিবি দে তোরা হনো সমস্যা অইয়ে। আঁরো জুয়াব দিবি। কারণ রসুলর ব্যাপারে নো কম্প্রোমাইজ। ঠিক নে? তইলে ঠিক অইলে অইয়ে, ফাস অইয়ো। তইলে মূল ঘটনা, রসুলরে যে নিরক্ষর হর, রসুলে আলিফ বা তা ন জানর হর, এহন হনো না হনো মিক্কা কন্ডম দুর্ঘটনা ন অইয়ে? ন অইলে ইতার মায়েত্তে ইতে ফুছর লন দরকার আছিল, অ মা, তুই হত্তুন আঁরে সাপ্লাই লইয়স? আঁর বাফ ইবা তো অদে অদে ন লাগের। ফুছর আছার লন্নান দরকার। বিরক্ত লাগার না কেন? ন লাইলে অই ইক্কা খেয়াল গরো। তইলে ভাই অল, মুরব্বি অল, মাইসারা ম্যানেজারে এক এক্কান বুঝাই আজাই। হদ্দে অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম, আঁই বিভিন্ন ভাষা হতা হইত ফারি। আঁর নবীয়ে হদ্দে হদ্দুর হইত ফারো যাইয়েরে উনিয়া না তইলে। বড় গরি হ। আর এক্কানা বড় গরি হ না। আহা। সিরিয়া লই গেইয়্যে ভাই, বড় বড় বিভিন্ন দেশের, বিভিন্ন জাগার, এডে উগ্গা বোর্ড ন বইস্যে না? উনা মাতর কা? আঁরার তো সচিবালয় নাই নিয়ে, বিভিন্ন দেশের রাষ্ট্রদূত অল ন যান না, জাগায় জাগায়, এই যে হন নি? অডে বেয়াগ্গুন বিভিন্ন দেশের মানুষ অল এক এক ভাষা দিয়েরে হতা হর। আঁর রসুলে পাক একবারে মাইসারার ডাকদি, ম্যানেজারর ডাকদি ন মাতি বই লইয়ে। ইতারা হতা হর, আঁর নুরুন নবী বেয়াগ্গুন এক্কান ন মাতর কা? ব্যবসা বাণিজ্যর হতাবার্তা যেত্তে শেষ অইয়ে, এহন একজনে প্রশ্ন গইল্লো এডেত্তুন, ওবা মাইসারা, মা খদিজার ম্যানেজার, ইবা হারে আনিলেন? হদ্দে আগামীত আঁই আইত ফারি না ন ফারির, বয়স অই যার গই। হ্যাঁ, সামনের বারত্তুন, আগামীত্তুন ইবা আইবো, ইয়াল্লা অনরাল্লা এক্কানা ফরিচয় গরি দিবার লাই আন্নি দে। তো হদ্দে ইবা এই ফইয্যন্ত উনিল দে না, কিছু তো ন হইল। ও বদু ভবিষ্যতে আইলে তো আঁরাল্লা এক্কানা হতাবার্তা হইতো হঅ না, বড় গরি হঅ। আল্লাহর পেয়ারা মাহবুব নবী দাঁড়াইলেন। দাঁড়িয়ে যখন কথা বলা শুরু করলেন, ওই সিরিয়ার ব্যবসায়ী অল, এক একজনরে ব্যবসার পদ্ধতি যেত্তে আঁর রসুলে হোয়া শুরু গইর্গে, অগুন বেয়াগ্গুন বেড়াই বই লইয়ে। এদ্দুর ঝামেলাত কাজর। যেদ্দুর কই এদ্দুর খেয়াল গরছো না আগে। তইলে আইয়ন, অগুন বেয়াগ্গুন ঠান্ডা অই গেইয়ে গই। আরে, ইবা লোড লইন না ফারদ্দে। আল্লাহ, না, মহব্বত। আল্লাহ কবুল গরক, আমিন কও। নুরুন নবীর হতাবার্তায় আশ্চর্য অই গেইয়ে গই, অবুক। আঁরা ইবারে যেদ্দুর মনে গরগিলাম, ইবা এদ্দুর ন, ইবার লই হনো খোদাই হনো শক্তি ইবার ভিতর। বড় গরি কও, সুবহানাল্লাহ। আঁর রসুল যেত্তে ব্যবসার পদ্ধতি বুঝাই দিল, মাইসারা ম্যানেজাররে হদ্দে আর ইক্কা গনো আইয়ন ফইত্তো ন, ইতারা লাভ অইলে টিঁয়া ঘরত দিয়া আইবো। লাভ অইলে টিঁয়া ঘরত দিয়া আইবো, ঠিক এই দে দে, এন পদ্ধতি আঁর রসুলে শিখাই দিয়ে দে। এডে শুধু ঘর ন, গেরাম ন, ইউনিয়ন ন, থানা ন, আঁর রসুল গোটা বিশ্ব ফরিচালনা গরিত ফারে দে, পৃথিবীত উগ্গা ধর্ম আছে, ইবার নাম ইসলাম। আর হনো ধর্মই গোটা পৃথিবী ফরিচালনা গরিত ফাইত্তো ন। কিন্তু আঁরা মুসলমান অল দুর্বলতার কারণে, মোনাফেকির কারণে, বেইমানির কারণে আঁরা বেয়াগ্গুন এক অইত ন ফারিদ্দি। মনে গরো এইল্লা গরি ইরানরে মারেদ্দে, ইরানে বেয়াগ্গুনরে যে ফিডিল, আজিয়া সৌদি আরব, এই যে বাহরাইন, কাতার, দুবাই, আজিয়া এগুনে মোনাফেকি যদি ন গইত্তো, গোটা কাফের মুশরিক বেয়াগ্গুন মুসলমানর আতত সইদা মারা ফইত্তো। উন ন মাতর কা? ভাইগ্য ভালা, আল্লায় দয়া গইর্গে বুলি। ইরানরে হনো শিয়া হিসাবে মাইরগে দে ন, মুসলমান হিসাবে মাইরগে দে। ন মাতর কা? কি হিসাবে? মুসলমান। তইলে মোনাফেক আঁরার ভিতরে, এই সৌদি আরবে যুদি মোনাফেকি ন গইত্তো, এই যে ন হন না, এই আরব কান্ট্রি অল যুদি মোনাফেকি ন গইত্তো, গোডা বিশ্বরে সৌদি মারাইতো, যত পরাশক্তি আছে বেয়াগ্গুন মুসলমানর কদমত সইজদা দিতে বাইধ্য অইতো। এক্কা বড় গরি হঅ না, ঠিক নে? কিন্তু আঁরার দুঃখ, আঁরার দুঃখ তো এডে না। আঁরার দুঃখ অইলদে ইয়ান। আর কিছু ন। বিরক্তি লার না? আচ্ছা যাক, টিঁয়া আইয়্যে রে ভাই, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হইল, ব্যবসার পদ্ধতি যেত্তে অইয়্যে, আঁর রসুল পাকর বয়স অই গিয়ে দে 25 বছর। কয় বছর? 25 বছর অইয়্যে। মাইসারা হদ্দে, আঁই হার লগে আঁডির? এত বছর ব্যবসা গইল্লাম দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হতাউন তাঁরারে হইয়্যে, বেয়াগ্গুন দে এক্কেবারে বেছত অই গিয়ে গই। আইয়েরে মা খদিজারে বুঝার, অ মা, আঁই অনরে মনে অদ্দে বউত বড় উগ্গা আল্লার রহমত আনি দি। ইবার কদমত আঁত্তে চুমা মারা ফরিবো। যে নিয়ামত আন্নি, কদমত চুমা মারা ফরিবো। বড় গরি হঅ। বেদা না? এক্কানা মারে সালাম গরেদ্দে, বাফরে কদম ধরি সালাম গরেদ্দে, ওস্তাদ অলরে কদম ধরি সালাম গরেদ্দে। হত্তর মলই, ফেট হত্তর, আঁতুড়ি বার গইল্লে দুইলা অইবো। শিরিক! শিরিক কই ফেলাইল দে। মারে সালাম গরগি দে, বাফরে সালাম গরগি দে, ওস্তাদরে সালাম গরগি দে। কি কই দে? শিরিক। ওডা শিরিক কে কইয়স? হদে উইত অইয়স দে। হল্লা ইবা কি অইয়্যে দে? উইত অইয়্যে দে, শিরিক অইয়্যে। ফটিয়ার ধান লইক্কে দে উন উইতর না শীতত? এ ফুতানি ন মাতর কা? তে শীতর বাতে উন ইতে হার কেনে? লা ইলাহা ইল্লাল্লাহু। চুমা দি নে? ইবা আঁই ন দি। ইবা আদম আলাইহিস সালামে জান্নাতত ঢুকিবার সময় দিয়ে দে। চুমা ইবা সিদ্দিক আকবর রদিয়াল্লাহু দিয়ে দে। চুমা ইবা হযরত উমর রদিয়াল্লাহু দিয়ে দে। ঠিক নে? আঁরা এক্কানা মহব্বত গরি রসুল পাকর নাম মোবারক উনিয়েরে কি দি দে? মলই কি হর? বেদাত অইয়্যে, শিরিক অইয়্যে, চুমা কা দিয়স? চুমা ইবা শুদ্ধ ন অয়, ইবা শিরিক অইয়্যে, ইবা বেদাত অইয়্যে। কেন মলই ওডা? তুই শিরিক আর বেদাত হইলি দে, তুই যেন জীবনত কেউরে চুমা ন দস ফান। অইছে হন নি? এনে 500 ফোয়া যেন রেডিমেড অই গিয়ে ফান। হত্তর হারামজাদা, ইতে খিয়াল গরছে? নয়া বিয়ে গরি, নয়া বিয়ে গরি ও ফুতর ফুত গালত স্টিক টেপ লাগাইয়েরে ফালঙত লুডিস না, বউয়ে লাথি মারিবো দে, গোলপোস্টত গলবি গই এক্কেবারে। ইতারা ফাতলে গোস্সা অর ফাল্লাত। চুমা বলে বেদাত। ইতে জীবনে যেন কিয়রে ন দে ফান। ও ফুতর ফুত, 24 ঘন্টা ধরা খ দে চুমাই চুমাই। শেষ গরি গুছ বেগ্গুন বলাৎকার গইত্তে গইত্তে। আঁরে যুদি সরকারে হনো দায়িত্ব দিতো অরি, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা লটকাইতাম এই ফুতাইনরে। সরকারে যুদি আঁরে হনো এক্কানা এক্কানা দায়িত্ব দিতো, তো তুই তৌহিদি জনতাগুন এক্কানা সইদি রাখিস। ইতারাও বলে আঁরারে সইদের, সুন্নি অলর ভুল ধরের। সুন্নি অলর ভুল তোরা ধরর দে ন ওডা। আঁরারে ডাকের দে মেদাত। গালর ফালা গতর, মাদারত ন যাইবা, জুলুসত ন যাইবা। এইসো। অরসন ন গরিবা, মাদারত ন যাইয়ো, মা বাবার কদমত সালাম ন দ্যো, সালাতু সালাম ন ফরিগো, নুরুন নবীরে সালাম ন দ্যো, আজানর আগে সালাম ন দ্যো, সম্মিলিত ফরজ নামাজর ফরে মুনাজাত ন গরিগো, জানাজার ফরে মুনাজাত ন গরিগো। তো কি তোর? ইয়ান ন গরিস, ইয়ান ন গরিস, ইয়ান ন গরিস। তো গইত্তাম কি? চুল্লুন আঁচাই দিতাম না, হদে ইয়ান গরিত তারর। এইসো? চুল আঁচাই দন। হে ফুতাইন আতিক্কে ফইর লামি দুই চাইর ফাঁচ জন গোসল গরিলে মনে অদ্দে যেন নারিকল বাঁশের ফান। এইসো? ইতারাও বলে আঁরারে শিরিক বেদাত বুঝা। আল্লাহ এরকম বাঁদর অলত্তুন আল্লাহ আঁরার সুন্নি জমাতরে হেফাজত গরক। কে বড় গরি হঅ না, আরো বড় গরি হঅ। বিরক্তি লার না? মা খদিজাতুল কুবরা, আঁই বিষয় ইবেত, এনে মাঝে মাঝে কিছু আগাছা থাইলে উন আঁড়ি ফেলাই দেরি। আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। এই যে কন নি? আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাইবো। অ, তইলে বড় অবদান মাইসারা। মাইসারা হদ্দে, অ মা, ইয়ান নুরুন নবী। কিরে ওডা? কি হদ্দে কইদ্দে? হ্যাঁ? না যাইতো নু। কিরে ওডা ডিজে গ্রুপ না? তো তুই যাইতে কি চল বিলা হদ্দে? না তোর বাজাই দে। আচ্ছা, বুঝছি আঁই। থাক, ফাঁস অইয়স, যা। ওই, গতবারত্তুন আলহামদুলিল্লাহ, এবার মানুষও ভালা অইয়ে, ঝড় টড় ন ফরে, আল্লাহ এই মাহফিলরে কবুল গরিগে। নূর বেগম এ বছর ফাঁস অই গেইয়ে গই। এক্কান বড় গরি আমিন কও না। এ নূর বেগম এই জাহাঙ্গীর হুজুর আনিবেল্লাই। হদে এন্ডে হত্তর ফিরসাব আইন্যে, আঁই এগুন ন বুঝি। জাহাঙ্গীর হুজুর লাগিবো দে। ইবে ইয়ান বুঝে দে আর ন বুঝে। কারণ আঁর তো নুনে মরিচ এক্কেবারে দিত্তারি তো। হনো ঝামেলা নাই। ওবা মা জননী অল, উইনতা লাইগ্যো না? গোস্সা ন অইয়ো, জামাই অলরে হইর দে, অনরারেও হইর। কারণ এগুন যুদি বুঝিত ফারো, তইলে গোডা সংসার সুন্দর। জামাই বউ যুদি মিল মহব্বত সুন্দর থাকে, এক প্লেট ভাত আছে, ক প্লেট? ভাগ গরিয়েরে খাইবা দে। আঁর নবীয়ে হদ্দে, এক বাসনত জামাই বউ দুনুজন যুদি খাইয়ে দে অয়, সবর ধরিয়েরে, শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনা মাফ অই গেইয়ে গই। ঠিক নে? আইজকাইল্যা মাইয়াফুয়া অলত্তু ধৈর্য আছে না? এই যে হন নি? অথচ আঁর রসুল 1 মাস 15 দিনল্লাই যাইতো গই যুদ্ধর মইধ্যে। ঘরত খানা নাই, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু উফবাস। সাহাবায়ে কেরামে ফুছর লইতো, ইয়া রাসূলুল্লাহ, ঘরত তো খানা নাই। অনে আঁর রসুলর উদ্দি অনর হনো অভিযোগ আছে না? মা আয়েশা হদ্দে, আঁর স্বামীর আন্তাজ যুদি আঁই ন বুঝি, আঁর স্বামীর ইজ্জত যুদি আঁই বারে বুঝাই দই, তইলে আঁর ইজ্জত আর হডে থাইল? হনো বউয়ে যুদি জামাইরে রাজার ঢইক্যা চলায়, তইলে বউ ইবা রানী অইলে থাইত ফারিবো। ইবারে যুদি কুলি মজুর মনে গরে জামাইরে, তইলে তো তুই একবারে চাকরানি অই গেইয়স গই ঘরর। রাজরানী অইতো মনে হইলে জামাইরে রাজার ঢইক্যা মনে গরো। বুলন না হনো? ওবা মা বইনল, অনরা সুন্দর গরি বুঝবো চেষ্টা গরি থাইবা। নাই দে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা খানা বাইত্তে বিসমিল্লাহ, খানা ফাত দিতে বিসমিল্লাহ, ভাত বাইত্তে বিসমিল্লাহ, লুটি বেলতে বিসমিল্লাহ, ফরেন না? ইয়াডে কি বিসমিল্লাহ? ও ভাই, মোবাইল উগ্গুয়া আছে বড় বিসমিল্লাহ। ইবা সালুন ঠেলে দেড় বিসমিল্লাহ। ওই মোবাইল ইবা ধরি লই দে ভাই। হতর বিসমিল্লাহ ফরের, ফুয়ারে শিখাই দের দে, তোর বাপ বেয়াকলরে ভাত খাই যাইতে ক। হতর বিসমিল্লাহ ফরি ফেলাইছ। এইল্লা বউত ফজিলতওয়ালা বউ আছে তো। ফুয়ারে শিখাই দের দে, তোর বাপ বেয়াকলরে কি? ভাত খাই যাইতে ক। গাল্লান আল্লায় দিয়ে এই মাইয়াফুয়া অলরে। ওবা মা জননী অল, গোস্সা ন অইয়ো। কারণ ওই আঁই আরেকবার কইলাম, এম, এম মানি ম্যান, ম্যান মানি মানুষ এরি, ফুরুষ। ঠিক নে? ফুরুষ ইবা শান্ত। আর W, W ইবা ওম্যান। ওম্যান মানি উল্টো মহিলা। W যন বেকা, W ওয়াবি ইবাও বেকা। এই যে হন নি? W, ইতারা ন মাতর। W ইবা যেন উল্টো, ইতারাও উল্টো। বালা কইলে এন্ড বাজাই দিবো দে ভাই। W দে। বুঝি গেইছ গই। বউত বড়। এনে এক ঘর এক ঘর আছে দে না, এনে কান লাগাই বই লই দে, উইতে কি কর? এ দূরত বাজাই দিয়ে দে। উল্টো দে ভাই, উল্টো দে। গোস্সা অইয়ো না হনো। আল্লায় বুঝিবার তৌফিক দান গরক। তইলে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, বিষয়গান খিয়াল গরো, আইজো শাদি মোবারক অইয়ে না? তইলে 25 বছর আঁর রসুল পাকর বয়স মোবারক, মোবারক কও না? আঁর রসুল পাকর 25 বছর অইয়ে, মাইসারা ম্যানেজারে হদ্দে, অ মা, অনর জীবনত্তু দুয়া স্বামী মারা গেইয়ে গই, এত বড় বিশাল সম্পদর মালিক, অনে হঠাৎ গরি যুদি মরি যন গই, এই সম্পদ অল তো বেগ্গুন ছারখার অই যাইবো গই, অনে আর এক্কান সংসার গরন। সুবহানাল্লাহ ন কইলে? ইয়ে ম্যানেজাররে হদ্দে মাইসারায়, অনে আর এক্কান সংসার গরন, আবার নতুন গরি জীবন শুরু গরন। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চোগর ফানি ছাড়ি দিয়ে, হদে আঁর দুয়া স্বামী মারা গেইয়ে দে, এগুনো আঁরে বেশি মহব্বত গইত্তো, ভালোবাইসতো, আঁরে দেইত থাইতো, আল্লায় তাঁরারে লই গেইয়ে গই, আঁই আর উগ্গা স্বামীর জীবনরে হাইত ফাইত্তাম ন, আঁই আর স্বামী ন লইয়ুম। মাইসারা হদ্দে নয়, অনে এক্কান হাম গরন, এবার আলহামদুলিল্লাহ হনো মিক্কা ঝামেলা অইতো ন বুলি আঁত্তে বিশ্বাস লাগের। উচ্চস্বরে বলুন সুবহান। তই ইবা হন? হদে ইবা আর কেউ ন, ইবা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি হঅ, ইমামুল আম্বিয়া। 25 বছর চলেদ্দে আঁর নবী, নবী ন না? ইতা ন মাতের নি? না 40 বছরগে নবী? গোছি দাড়িওয়ালা হই দে অন্ডকোষ। অন্ডকোষ। অন্ডকোষ না? সামনে কোরবান আইয়্যে, গোছাইয়েরে ইতারে ডেলিভারি গর। 40 বছরত বলে নবী অইয়্যে দে, ইয়ার আগে নবী ন আছিল। নাউজুবিল্লাহ হঅ। আঁর নবী হদ্দে আঁই আজিয়ার নবী ন, কুনতু নাবিয়্যান বাইনাল মাই ওয়াত তিন। আদম তো দূরর কথা, মেডি আর ফানিও এক ন অয়। আমি এত্তের নবী। বড় গরি হঅ। আউয়ালু মা খালাকাল্লাহু নূরি। আল্লায় আল্লার কুদরতর নূরত্তুন সর্বপ্রথম সৃষ্টিকুল জান্নাত জাহান্নাম দুনিয়া ন বানাই, কাবা ন বানাই, আঁই নবীরে আগে বানাইয়্যে দে। ওয়া কুল্লু শাইইন মিন নূরি। আমি রসুলকে বানার ফরে, তারফরে কুল কায়নাত বানাদ্দে আল্লায়। বড় গরি হঅ না, সুবহানাল্লাহ। হত্তর বেআক্কল মানুষ ওডো। রসুল বলে 40 বছর আগে নবী ন আছিল। তোরও হনো মিক্কা ভেজাল আছে আঁত্তে লাদে। তেও হনো মিক্কা দুর্ঘটনাত ফরিগিয়ে। বেক বলদকারের জাত তো, হার বউ হারে দি ফেলার হোয়া ন যা। হ্যাঁ? হনো মিক্কা ঝামেলা আছে উনত্তে। কত বড় কথা। কবরত্তুন তুলি নুরাল ফাগলারে জ্বালাই ফেলাইয়্যে দে। আচ্ছা, নুরাল ফাগলা ইবা সাজ্জার গুয়ারি। কবরত দি ফেলাইয়্যে দে ফায়সালা হার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? ইবা যত্তর ফাফি অইবো উগ্গুয়া বিচার হনে গরিবো দে? এ তৌহিদি জনতার নাম দিয়েরে জেনাখোর অল, বলদকারের জাত অল। কবরত্তুন তুলি 13 দিন বাদে জ্বালাই ফেলাইয়্যে দে। এত নুরাল ফাগলা ফুঁইচ্ছে না? ইতারা ন মাতের কা? ন ফোঁছে। হত বড় জালিম তুই চিন্তা গরিত ফারো। কবরত্তুন তুলি লাশ জ্বালাই ফেলান। হত বড় জেনাখোরর বংশ চিন্তা গরো। বিরক্তি লাগে। মাজার কিল্লাই ভাইঙ্গস দে? মাজারে ন যাইবা, মইষ ন দিবা, গরু ন দিবা, ছঅল ন দিবা। গালর ফালা দি হই ফেলাইলি দে গরু ন দিতো, মইষ ন দিতো। মুর্শিদপুর দরবারত্তুন গরু চুরি গরি লই আইস্যস দে কিল্লাই? এত ন মাতর নি? নন বেদাত হলি, আনন হইলে জায়েজ অইলো, ইতারা ন মাতর কা? কে ফেসবুকে ন দেখো? মুর্শিদপুর দরবারত্তুন ডেকচি লই আইস্যে দে, মইষ লই আইস্যে দে, ঘোড়া লই আইস্যে দে, ভেড়া লই আইস্যে দে, ফেন্নান আলগাই লই আইস্যে দে, টইন্নুন মোতমে ফেট ডুলাই ডুলাই লই আইস্যে দে। হনো ভুল অইয়্যে না? হন দরবার, হন দরবার? মুর্শিদপুর দরবারত্তুন গরু গাড়িত গরি আঁড়াই আঁড়াই লই আইয়্যে দে। আইচ্ছা, তোরা খোদার সন দি হঅ চাই, এ মলই অলে যে মাজার ভাঙি যে গরু লই আইল, ছঅল লই আইল, মইষ লই আইল, এ গরু ইবা ন বেচে, বিক্রি ন গরে? বেচিয়েরে ইতে টিঁয়াগুন ন খায়? খাইয়েরে ফোয়া সাপ্লাই দিয়ে দে ইবা শুদ্ধ ন অশুদ্ধ? তে ইয়ান হইতাম হই দে তোরারে। এইছো, ইতারা বলে মস্কারি গরের দে আঁরার লই। গরু লই আইলি, ছঅল লই আইলি, ডেকচি লই আইলি। এইছো হঅর নি, ডেকচি ন মানে? এইছো হঅর নি? ডেকচিয়ান লই আইলি, গিরিল্লান খুলি আনি, বেয়ারির কাছে বেচিয়েরে বিক্রি গরি, খাইয়েরে ফোয়া জনম দিয়স দে ইবা শুদ্ধ ন অশুদ্ধ? তোরা ন মাতস দে, হনো মিক্কা ঝামেলা আছস। তুইও হনো এই লাইনত ফরিগোস নি? অশুদ্ধ হইদ্দে। অশুদ্ধর মইধ্যে তুইও ফরি গেইস গই, ডাবলিউ। এইছো। খবরদার। আঁর লগে অদে অদে মাতাবি, নীরবতা ইয়ান সম্মতির লক্ষণ। ন মাতিলে বুঝিবি দে তোত্তো হনো ভেজাল আছে। অদে অদে ক। ঠিক নে? এই। তইলে আইয়ন মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা, আঁই অদে অদে ভাই আগাছা আঁড়ি ফেলাই দি। আগাছা আঁইল্লে গোছা ঠিক থাইবো। আর গাছ লুইক্কোস, এক্কান হাইম ন দস, বুঝিবি দে গোড়া তোর বিঁড়াত আগা গেইয়ে গই দে উইতে চালত, ফত্তি দিন ফজরত উডি মার বইনরে গাইল দে, তোর গাছ কাড়িবি না ন কাড়িবি। বুইজ্জো? ইবা যুদি ছোডত্তুন অইতে ঠিক গরি, এরে উজু গরি তুলতি, তোত্তে ফত্তি দিন গাইলে গুন উনা ন ফইত্তো। শেষ পর্যায়ে গাছ ইবা হাডন ছাড়া আর হনো গতি। বাস, তইলে আইয়ন। মাইসারা ম্যানেজারে মা খদিজারে হদ্দে, মা, আর ইক্কে ইক্কে চিন্তা ন গরিবো, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা হইল্লা গরি প্রশংসা গরিগম আঁর ভাষা নাই, হইল্লা গরি ইবার তারিফ গরিগম আঁর জবান নাই। অনত্তু হইল্লা লাগের, অনে চিন্তাধারা গরি আঁরে প্রস্তাবফান উনাই দিয়ো। ম্যানেজাররে হদ্দে আঁর রসুল পাকের ব্যাপারে। উচ্চস্বরে বলুন সুবহানাল্লাহ। শেষ পর্যায়ে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়স চলেদ্দে হ বছর? হঅ না? 40। আঁর রসুল পাকের বয়স 25 বছর। মা খদিজা বুঝিত ফাইল্লো, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বুঝিত ফাইল্লো দে, স্বামী লইলে, আঁর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বামী লইলে আঁর নবীরে ঠেসেরাইবো, মস্কারি গরিবো। হইবো দে রসুল পাকে সম্পদর লোভে বিবাহ গরিগিয়ে। ইয়ান মা খদিজা তো জানা অইয়ে। সম্পদর লোভে কি গরিগিয়ে? শাদি গরিগিয়ে, হই জানা অইবে। শেষ পর্যায়ে কি গইল্লো? মা খদিজা এমন ভাবে চিডি লেখিল দে রাষ্ট্র অলর হাছে, দেশর মাইনষর হাছে, কেউ যদি হনদিন মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে টাকার লোভে যদি বিবাহ গরিগিয়ে বিলে হস, মা খদিজার এক্কান আলাদা পাওয়ার আছিল, ক্ষমতা আছিল, ইতারে খোলা ময়দানর মধ্যে শাস্তি দিয়া যাইবো। বড় গরি হঅ। আঁর নবীর শাদি মোবারক অনর ফরে 15 বছর, হ বছর? 15 বছর মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার লই সংসার অইয়ে। হ বছর? 15 বছরত আঁর রসুল পাকে যা সন্তানাদি অইয়ে, মা খদিজার ঘরত অইয়ে চারগুয়া কন্যা সন্তান। হজন? চাইরজন কন্যা সন্তান, দুয়ো পুত্র সন্তান, মতান্তর দুইজন। চাইরগো সন্তান, দুয়ো পুত্র সন্তান আর চাইরগো কন্যা সন্তান। জয়নাব, উম্মে কুলসুম, রুকাইয়া, ফাতেমা। সুবহানাল্লাহ। ফাতেমা অইলদে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ছোড। তইলে অধিকাংশ সন্তান বেয়াগ্গুন মা খদিজার ঘরত অইয়ে 15 বছর বয়সত। মা খদিজা থাকা অবস্থায় আঁর রসুল আর শাদি মোবারক ন গরে, বড় গরি হন। তইলে শাদি মোবারক অনর ফরে এই আঁর রসুলর এই নিয়ামত, আঁর রসুলর ইসলামর এই খুশবু, মা খদিজা হদ্দে, ইয়া রাসূলুল্লাহ, আজিয়া যেত্তে অনর লই শাদি মোবারক অইয়ে, স্থাবর, অস্থাবর যত সম্পদ আছে, আঁই বেয়াগ্গুন অনর নামে ইসলামর লাই বেয়াগ্গুন কোরবান দি ফেলাইলাম। শুধু সম্পদ ন, আঁই মা খদিজার এই জীবন ইয়ানও অনর কদমত কোরবান। বড় গরি হঅ না। শুধু ধন দিয়ে দে ন, জানও কোরবান দিয়ে। আল্লায় আরশত্তুন কি দিয়ে হদ্দে? মা খদিজা রাদিয়াল্লাহু তাআলা আনহারে কি দিয়ে দে? সালাম দিয়ে দে। হত্তর নিয়ামত, হত্তর বরকতওয়ালা। আজিয়ার মাহফিল ধন্য, আজিয়ার মাহফিল কবুল, আঁরা আইয়্যোন কবুল, বইয়্যোন কবুল, বেগ্গুনে আমিন হঅ না। ওবা নূর বেগম, তুঁই ভাগ্যবান, আজিয়া তোঁয়ার মাহফিল কবুল। আল্লায় তাঁর স্বামীও অসুস্থ, শেফা গরক, এবং ফারাবাসী মা বইন অলে যে জিন্দি উইন্নে, অনরাও যে বেয়াক আইয়েরে যে শরিক অইয়্যোন, বেশি ভালা লাইগ্যে। আর এক্কান বিষয় খুব গুরুত্বপূর্ণ, বিষয়গান অইয়ে দে, আঁরাত্তে দুঃখ লাগে মাঝে মাঝে। কিছুদিন আগে আঁরার বাংলার জবিনের সুন্নি জমাতর নক্ষত্র, আঁরার বাংলার জবিনের সুন্নি জমাতের নক্ষত্র আল্লামা শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী রহমতুল্লাহ আলাই। হঅ না, মুফতি আল্লামা শেরে মিল্লাত রহমতুল্লাহ আলাইর কনফারেন্স অইয়ে, আঁরাত্তে বেশি ভালা লাগে, প্রতি বছর অয়। আলহামদুলিল্লাহ, সুন্নিয়তর নক্ষত্র, যারার সামনে দি হনোদিন বাতেল থিয়াই ন ফারে, রসুলর দুশমন সামনে দাঁড়াইতে পারে নাই, ঠিক নে? এক্কা বড় গরি হঅ না। ইয়ান আঁরার লাই বড় নিয়ামত। সুন্নি জমাতর এগুন আঁরার এক এক্কো চেরাগ। কিন্তু এই জাগার মইধ্যে হঠাৎ গরি আঁরা কনফারেন্স গরিগম, শোক সভা গরিগম, বছরকে বছর এভাবে সুন্নি আলেম অলর লাই। হঠাৎ গরি বেতাইল্লা মানুষ হদুয়া যুদি উডিয়েরে, মাইকত উডিয়েরে যুদি এক আলেম যুদি আরেক আলেম, সুন্নি আলেমর বন্নাই গরে, ইয়ান অন্তরত লাগে। ঠিক নে? এদিনে দেহা যাদ্দে আঁরার ইমামে আহলে সুন্নত, ইমামে আহলে সুন্নত আল্লামা নুরুল ইসলাম হাশেমী, কাজী নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহির উগ্গা আলেমে দেইদ্দে বন্যাই গরের। বউত বড় আফসোস লাগিল। অথচ আঁই জাহাঙ্গীর হুজুর নিজর হানে উন্নি দে, থানা মইরা মাদ্রাসা নুরি সাব হুজুরর ইয়ানর মাডত। হাশেমী সাব হুজুরও আছে রহমতুল্লাহ আলাই, শেরে মিল্লাত মুফতি উবায়দুল হক নঈমী রহমতুল্লাহ আলাইও এক কুয়ারা আছে, বয়ানে মোবারকা দের। দেদ্দে এই টাইমর মইধ্যে শেরে মিল্লাত মুফতি উবায়দুল হক নঈমী রহমতুল্লাহ আলাইর জবানত্তুন আঁই উন্নি দে নিজর হানে, ইয়ান কিয়ে কইয়ে দে ন। হদে এই বাংলার জবিনত ন, এ দুনিয়ার জবিনত যুদি হনো আলেমরে আঁই ভয় গরি দে অয়, ইবা অইলদে এই কাজী ইমাম নুরুল ইসলাম হাশেমী রহমত। এ দুয়া এলমের যাঁচ ইবার ভিতর আল্লায় দান গরি গিয়ে। এক্কানা বড় গরি হঅ না। সারা পৃথিবীর মইধ্যে যুদি জরিফ গরি যুদি 100 জন আলেম বাছি লইত ফারো, এডের মইধ্যে ইমাম হাশেমীরে এই দল ইবার মইধ্যে রাখিত ফারিবেন। সারা পৃথিবীত 100 জন আলেম যুদি বাছা, দুনিয়া বাছা আলেম যুদি বাছাই এনে লইত ফারন, এডের মইধ্যে একজন থাইবো দে ইবা অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাই। বড় গরি হঅ না। তই এরকম সেমিনারর মইধ্যে এভাবে একজনের নামে একজনে সমালোচনা গরন, সুন্নি আলেমের বিরুদ্ধে হতা হন, ইবা হনো তুইয়া মুইয়া উজুর ন। এইল্লা অনর ঢুইক্কা 100 মলই যুদি এক ফাল্লাত দে, ইবার এক্কান ক্যাশের ওয়াইন অইতো ন। ঠিক নে? এক্কান বড় গরি হঅ না। যিবারে চিনার মতো চিন্নে দে, যিবারে চিনার মতো চিন্নে ইবার নাম ইমাম শেরে বাংলা রহমতুল্লাহ আলাই। নিজর কইন্যা সন্তান শাদি মোবারক দিতে বাইধ্য অইয়ে। যিবারে চিনার মতো চিন্নে দে, এলমর ওজনে দুয়া মাইপ্পে দে, ইবার নাম অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাই। বড় গরি হঅ না। ইবা শুধু মানুষ মুরিদান আছিল দে ন। ইবার কয়েক শত জিন মুরিদানও আছে। বড় গরি হন। তই ইয়াল্লাই এই চলাচলি গইত্যে গইত্যে আঁরা উগ্গুয়ারে উগ্গুয়া দোষ তোয়াইতে তোয়াইতে আজিয়া সুন্নি জমাতরে আজিয়া ডুবাই ফেলাইবার টাইম অই গেইয়ে গই। দোষ তোয়াইদ্দে, আঁই বড়, আমি বড়, আমি বড় গইত্যে গইত্যে, আমিত্ব দেখাইতে দেখাইতে আঁরা শেষ। ঠিক নে? এন এন অবস্থা অই যাগই দে, সময়ে একজন মানুষ মারা গেইয়ে, উগ্গুয়া মানুষ, উগ্গুয়া আলেম মারা গেইয়ে, জানাজা ফরাইতো ন দিলেও জানাজা ন যায়। দুঃখের বিষয়, জানাজা ফরাইতো ন দিলেও জানাজাত ফইয্যন্ত ন যায়। এইল্লা বউত আছে, হদে আঁরে দিতো ন ফাল্লা। আফসোস ইয়ান। আল্লায় আঁরা বেগ্গুন সুন্নি জমাতরে এক অইয়েরে থাইবার তৌফিক দান গরক। আর এক্কানা বড় গরি হঅ। একজনর দোষ একজনে ন তোয়াইয়েরে প্রশংসা গইল্লে ইয়ান দাম বেশি। প্রবাদর মইধ্যে, লোগাতর মইধ্যে আছে, إن تكرمني أكرمك। ইজ্জত গইল্লে ইজ্জত ফায়। ইজ্জত গইল্লে ইজ্জত ফায়। তে একজনে শোক সভাত যাইয়েরে, সেমিনারত যাইয়েরে, কনফারেন্সত যাইয়েরে, এত বড় ইমাম আহলে সুন্নতর নামে সমালোচনা গরন, ইয়ান্নান উচিত ন অয়, ইয়ান্নান আঁরা খুশি মনে ন লই। ঠিক নে? ইয়ান অইলদে উগ্গুয়া বিষয়। আর উগ্গুয়া বিষয় অইলদে, মানুষ ইবারে টাইম দিয়্যে দে 1 মিনিট। কিন্তু ইবা হদ্দুর সেঁসের মানুষ হইত ন ফারি, আঁরার এডেও বড় বড় আকাবের অল আছিল। তৎক্ষণাৎ যুদি ইবারে ডাক দিতো, হঅ না, তৎক্ষণাৎ যুদি ইবারে কি দিতো, অনে ইয়ান কি হইতে লাইগ্গন? কারণ ইবা দম গরি যুদি হঅ, তোরা জানস না? এহন যুদি বড় হতা হইতো, গোডা মিডিয়ার যুগ, গোডা দুনিয়া ছরাই ফরি যাইতো গই। বউত জনে ইজ্জতর কারণেও ন মাতে, আর বউত জনে ভুল বুঝাবুঝি ন গরিগুন, এডে বউত জনে ধাক্কা ন দি ইয়ানল্লাই উগ্গুয়া দেইদ্দে ফেসবুকত লেখালেখি গরের। কারণ উগ্গুয়া মানুষ বক্তৃতা দে মাইকত যেত্তে আছে, ইবা যেন ইচ্ছা এন গরিত ফারে। তুঁই আঁরে এত্তুন ডাক দিলে আঁই তোঁয়ারে বড় বড় হতা হই ফেলাইত ফারিগুম। ইয়াল্লাই বউত জনে লেখালেখি গরের দে ইয়ানো শুদ্ধ ন অয়। ইবা হন সেঁসর মইধ্যে কিল্লাই হইয়ে ইয়ান ইয়ে ভালা জানে। এই টাইমর মইধ্যে হনো আকাবেরে যুদি ডাক দিতো, অনে ইয়ান কি হইতে লাইগ্গন? হইবো দে ইয়ান তুঁই বুঝিবা না, তুঁই কি জানো, আঁই এনা দেক্কি, তইলে ইয়ান আর উগ্গুয়া ঝামেলা অই ন যার? তই ইয়াল্লাই এই টাইমর মইধ্যে ইবা যারা চুপ আছিল, ইতারা ইয়ান জ্ঞানী অলর হাম গরি গিয়ে। ঠিক আছে না? ইয়ান জ্ঞানী অলর হাম গরি গিয়ে, ফরদি ইয়ান সমাধান দিবো। আল্লায় আঁরা বেগ্গুনরে সুন্নি অলরে এক অইবার তৌফিক দান গরক। এক্কানা বড় গরি হঅন না। বাস, আঁই জাহাঙ্গীর হুজুররে দোয়া গরিগুন, অনরা দোয়া গরি এক্কানা আঁর নবীরে সালাম দি। يا نبي،